তোমার নামে রোদ্দুরে আমি ডুবেছি সমুদ্রে, জানি না যাব কতদূরে এখনো। আমার পোড়া কপালে আর আমার সন্ধে সকালে তুমি কেন এলে জানি না এখনো। হন্দিয়াটে মন পালাবা বন্দি আছে কাছে সে তোমার। যদি সত্যি জানতে চাও তোমাকে চাই, তোমাকে চাই। যদি মিথ্যে মানতে চাও তোমাকেই চাই। যদি সত্যি জানতে চাও তোমাকে চাই, তোমাকে চাই। যদি মিথ্যে মানতে চাও তোমাকেই চাই। সাথে দেখা হয়েছিল 2012-তে, লাইক মান্থ অফ মে এরকম সময়। মানে ও যেখানে চাকরি করে সেখানে আমি অ্যাজ এ এন্ট্রান্সশিপ জয়েন করেছিলাম। তো তখন আমি এখানে প্রায় 6 মাস থাকি এমনি দেখাশোনা। তো তারপরে ফেসবুক ফ্রেন্ড। কোনোদিন মানে বিয়ে হবে এটা আমি কোনোদিন ভাবিনি। লাভ অ্যান্ড অল সেরকম কিছু ছিলই না, লাভ স্টোরি। তো বাড়ি থেকে ওকে সবাই খুব পছন্দ করতো, এমনি কানেক্টেড ছিল আমার সঙ্গে থ্রু ফেসবুক, এমনি ফোনে কখনো হাই হ্যালো কথা হতো। সেই রকমই থেকে জানি না মানে আজকে এই বিশাল দিনটা এসে গেছে, বুঝতেই পারছি না যে কি করে এসছে। তবে লাইক ওয়ান সর্ট অফ লাভ ম্যারেজ, অ্যারেঞ্জ ম্যারেজ, লাইক মিক্সড ম্যারেজ। ভালো লাগে বলতে ও ভীষণ স্মার্টলি কথাবার্তা বলে, খুব স্মার্ট, হ্যান্ডসাম, আই মিন টেকনিক্যালি সব কিছু হ্যান্ডেল করার চেষ্টা করে, এটা আমার খুব ভালো লাগে। এটাই মানে সব থেকে ভালো লাগে, পজিটিভ আর ভীষণ ফ্রি মাইন্ডেড। তো এটাই আমার সব থেকে বেশি ভালো লাগে। তো অ্যাজ এ লাইফ পার্টনার ওকে পেয়ে আই এম সো হ্যাপি, সো গ্ল্যাড কি আই মিন হি ইজ গোয়িং টু বি মাই হাজব্যান্ড। মনের গভীরে ঘুমের শরীরে তোমাকে নিয়ে ডুবে যাব আমার কাছে, কারণে আছে নিজেকে আমি খুঁজেই নেব। যদি সত্যি জানতে চাও তোমাকে চাই, আমার একলা আকাশ থমকে গেছে রাতের স্রোতে ভেসে, শুধু তোমায় ভালোবেসে। আমার দিনগুলো সব রং চিনেছে তোমার কাছে এসে, শুধু তোমায় ভালোবেসে। তুমি চোখ মেললে ফুল ফুটেছে আমার ছাদে এসে, ভোরের শেষে ঠোঁট ছুঁয়ে যায় তোমায় ভালোবেসে। আমার একলা আকাশ থমকে গেছে রাতের স্রোতে ভেসে, শুধু তোমায় ভালোবেসে।
তোমায় ভালোবেসে। আমার একলা আকাশ চাঁদ চিনেছে তোমার হাসি হেসে, শুধু তোমায় ভালোবেসে। অলস মেঘলা মন আমার আবছা ঘরের কোণ, চেয়ে রইতো ছুঁতে চাইতো তুমি আসবে আর কখন। শ্রান্ত ঘুঘুর ডাক, ধুলো মাখা বইয়ের তাক, যেন বলছে বলে চলছে থাক অপেক্ষাতেই থাক। আমার একলা আকাশ থমকে গেছে রাতের স্রোতে ভেসে, শুধু তোমায় ভালোবেসে। আমার দিনগুলো সব রং চিনেছে তোমার কাছে এসে, শুধু তোমায় ভালোবেসে। সমুদ্র মাঘ মাসে মকর রাশিতে ভাস করে ছবি করে কৃষ্ণপক্ষে ষষ্ঠায়াম তীর্থ সঞ্জল পুত্রশ্রী রামকৃষ্ণ মাইতি দত্তভূতে শুভ ভগবান চতুর্থ প্রতিটি স্বভাব পরমিক নমস্কার এসব প্রতি গচ্ছতি। এগুলো আমি নিয়ে আসি। পূজা আচ্ছা
এইখানে বল নিত্য অবস্থান করিসনি ঈশ্বরী শুভাদি এই যে একটা শুভাদি বাস শুভাদি বাসন মস্তু পরিণয় বাসন মস্তু অরিষ্ট নেমি মাথায় দিয়ে দাও নমো স্বস্তি ইন্দ্র যুদ্ধ শ্রবা স্বস্তি নো আদি বাসন মস্তু মুখ্য ইত্যা শুভাদি বাঘ কপালে দাও শুভাদি লোকহস্তে বঙ্গজাঙ্ঘি বিনগতু ভুবনি ভার্দিগণ্ঠদেশে বর্ধতা ভ্রান্তি নয়নাং মগ্ধুতা গন্ধপুষ্পম মাদ্রিকা বিশ্ব বেদা স্বস্তি অনেন ভগবান যত হতে পারি রোদ্দুর, হতে পারি বৃষ্টি, হতে পারি রাস্তা তোমারই জন্যে, হতে পারি বদনাম, হতে পারি ডাকনাম, হতে পারি সত্যি তোমারই জন্যে, হতে পারি গল্প তুমি কাছে টানলে, হতে পারি জানলা এ হাওয়া ও তোমার কারণে, শুধু তুমি চাও যদি সাজাবো আবার নদী, শুধু তুমি চাও যদি সাজাবো আবার নদী, এসেছি হাজার বারণে শুধু তোমারই জন্যে, শুধু তোমারই জন্যে, শুধু তোমারই জন্যে, শুধু তোমারই জন্যে। কথা দিল ঋতু, কথা দিল বৃষ্টি, কথা দিল রাস্তা। স্কুল কলেজ এবং পেশাগত জীবনের কিছুটা পেরিয়ে আসার পর 2012 সালে প্রথম সুভাষিনীর সাথে আমার দেখা হয়। তারপরে ও চলে যায় ব্যাঙ্গালোরে ওর পড়াশোনার জন্য। তারপর শুধুমাত্র যোগাযোগ হতো ফোনেই, তাও আবার অনেক দিন অন্তর, হয়তো 15 দিনে একবার, 1 মাসে একবার। ও শুধু জানাতো ওর ভালো মন্দের সময়, যখন ও ভালো রেজাল্ট করতো, যখন ও ভালো কিছু পেত, ভালো কিছু পুরস্কার পেত, তখনই ও জানাতো। তাও আবার অনেক পরে, সবার পরেই জানতাম। কিন্তু এই জানানোটাও ছিল একটু অন্যরকম, মানে ওর জানানোটাই অন্যরকম। এ কারণেই আমি বলছি, ও জানাতো যখন খুব ব্যাকুল হয়েই জানাতো যে আমি এটাতে ফার্স্ট হয়েছি, এটা থেকে এখানে এই প্রাইজটা পেয়েছি, আমার খুব ভালো লাগতো। একদিন না একদিন সুভাষিনী হয়ে গেল একটা আইকনিক ফিগার আমার কাছে। এ কারণেই যে তদানীন্তন সময়ে যে সময়টা চলছিল খুব বেকারত্ব, আনএমপ্লয়মেন্ট, এরকম কিছু, কিন্তু সুভাষিনী সেই সময়টা নিজেকে এত স্ট্রাগল করে এগিয়ে নিয়ে গেছিল যে সুভাষিনীকে দেখে আমার মনে হয়েছিল যে সুভাষিনী একটু ডিফারেন্ট। তারপরে 2016-তে এসে আমাদের কথাবার্তার ভলিউমটা বলুন আর টেনিওরটা বলুন একটু বাড়তেই থাকে। বাড়তে বাড়তে একটা সময় সুভাষিনী আমাকে, আমরা নিজেরাই ঠিক করলাম যে আমরা তো এইরকমভাবে যদি পথ চলতে চলতে জীবনেও একসাথে পথ চলা শুরু করি তাহলে বোধহয় ভালোই থাকবে। তারপরে আমরা একে অপরের বাড়িতে জানাই যে আমার সুভাষিনীকে বেশ ভালোই পছন্দ লাগে, সুভাষিনীকে যদি বউ হিসাবে আমি পাই তো আমি খুশিই হব। তারপরে আমার বাবা মা ওর বাবা মার সাথে যোগাযোগ করে, ওর বাবা মাও যোগাযোগ করে আমার বাবা মার সাথে।
তারপরে আমাদের নতুন জীবন বা পথ চলা শুরু হয় 2017-র 6ই মে প্রথম আমাদের নতুন জীবন শুরু হয়। রেজিস্ট্রি করে কোর্ট ম্যারেজ প্রথম হয়। তারপরে 2018-র 6ই ফেব্রুয়ারি আমাদের মাঙ্গলিক বা লৌকিক আচারে যে আচার অনুষ্ঠান করে বিয়ে সেটা হয়েছে। কিন্তু সুভাষিনীকে পেয়ে আমি খুব হ্যাপি, এ কারণেই সুভাষিনী একটু আলাদাই আর 5 জনের থেকে। শুধু তুমি চাও যদি সাজাবো আবার নদী, শুধু তুমি চাও যদি সাজাবো আবার নদী। এসেছি হাজার বারণে শুধু তোমারই জন্যে, শুধু তোমারই জন্যে, শুধু তোমারই জন্যে, শুধু তোমারই জন্যে। কথা দিল ঋতু, কথা দিল বৃষ্টি, কথা দিল রাস্তা তোমারই জন্যে। খেলাধুলো সংসার আসা যাওয়া বারবার, রাজি হলো ইচ্ছে তোমারই জন্যে। হতে পারি গল্প তুমি কাছে টানলে, হতে পারে জানলা এ হাওয়া ও তোমার কারণে। শুধু তুমি চাও যদি সাজাবো আবার নদী, শুধু তুমি চাও যদি সাজাবো আবার নদী। এসেছি হাজার বারণে শুধু তোমারই জন্যে, শুধু তোমারই জন্যে, শুধু তোমারই জন্যে, শুধু তোমারই জন্যে।
तू कमाल का, बातें भी कमाल की, लगा रंग जो तेरा हुई मैं कमाल की। प्रेम रतन धन पायो, प्रेम रतन धन पायो, रुत मिलन की लायो। प्रेम रतन धन पायो मैंने, प्रेम रतन धन पायो।
तेरी उंगलियों से जा उलझे ये मोह मोह के धागे तेरी उंगलियों से जा उलझे कोई टोह टोह ना लागे किस तरह गिरहा ये सुलझे है रोम रोम एक तारा है रोम रोम एक तारा जो बादलों से गुजरे मोह मोह के धागे तेरी उंगलियों से जा मुझे कोई टोह टोह ना लागे किस तरह गिरहाए सुलझे हरणी देवी नमो अत्यस्वराय निवेदयामि गुणाक्षमणीय शुभवराय गन्धपुष्प कैमराते ग्रहण तू होगा जरा पागल तूने मुझको है चुना तू होगा जरा पागल तूने मुझको है चुना कैसे तूने अनकहा सब सुना तू होगा जरा पागल तूने मुझको है चुना तू दिन सा है मेरा आना दोनों मिल जाए शामों की तरह ये मोह मोह के धागे तेरी उंगलियों से जा उलझे कोई टोह टोह ना কিছু আবদারের জানি নেই মানে তোর সঙ্গে আজ আমাকে নে এগিয়ে দে দু এক পা হাঁটতে চাই কয়েক পা তোর সাথে এগিয়ে দে দু এক পা এগিয়ে দে হাঁটতে চাই কয়েক পা তোর সাথে এটা গল্পকার দেখো লিখছে কে ভুলে অন্ধকার আলো শিখছে কে কিছু আবদারের জানি নেই মানে তোর সঙ্গে আজ আমাকে নে এগিয়ে দে দু এক পা এগিয়ে দে হাঁটতে চাই কয়েক পা তোর সাথে পথে চলতে হাজারো রকম ওঠা পড়া এসেছে যখন একা আমি তোকে তখন আগলে যাই ঝাড়া ঝাপটা মৌসুম মেলে ফাঁকা একটু সময় পেলে তোকে আমি আমার কথা বলতে চাই কিছু আবদারের জানি নেই মানে তোর সঙ্গে আজ আমাকে নে এগিয়ে দে দু এক পা এগিয়ে দে হাঁটতে চাই কয়েক পা তোর সাথে এগিয়ে দে
দে দু এক পা এগিয়ে দে হাঁটতে চাই কয়েক পা তোর সাথে এগিয়ে দে দু এক পা এগিয়ে দে হাঁটতে চাই কয়েক পা তোর সাথে যা করবে তার ডবল রিটার্ন পাবে কালকে, আগামীকাল। মাথায় রাখো। इश्क की धून रोज जलाए उठता धुआं तो कैसे छुपाए मांगे है तेरी मंजूरी कजरा सियाही दिन रंग जाए तेरी कस्तूरी रैन जगाए मन मस्त मगन बस तेरा नाम दोहराए मन मस्त मगन बस तेरा नाम दोहराए चाहे भी तो भूल न पाए मन मस्त मगन बस तेरा नाम दोहराए मन मस्त मगन तेरा नाम दोहराए जोगिया जोग लगा के वखरा रोग लगा के इश्क की धूनी रोज जलाए उठता धुआं तो कैसे छुपाए मन मस्त मगन बस तेरा नाम दोहराए জীবন পূর্ণ করো দহন আগুনের পরশমণি ছোঁয়াও প্রাণে আমার দেহ খানি তুলে ধরো তোমার ওই দেবালয়ে প্রদীপ করো আমার
সেই দিন আলোক শিখা চলুক গানে, আগুনের পরশমণি ছোঁয়াও প্রাণে। যদিদং হৃদয়ং তব তদিদং হৃদয়ং মম যদস্তু হৃদয়ং তব তদস্তু হৃদয়ং মম। পরিণয় মানে বন্ধন, পরিণয় মানে স্বপ্নের শুরু, পরিণয় মানে এক হয় দুটি মন, পরিণয় মানে বুক দুরু দুরু, পরিণয় মানে ভালোবাসাবাসি, পরিণয় মানে থাকা পাশাপাশি। ভালোবেসে সখী নিভৃতে যতনে আমার নামটি লিখো তোমার মনের মন্দিরে। আমার পরাণে যে গান বাজেছে তাহার তাল ঠিক শিখো তোমার চরণ মঞ্জিলে, ভালোবেসে সখী নিভৃতে যতনে। পরিণয় মানে শুরু নতুন জীবন, পরিণয় মানে বাঁধা পড়ে দুটি মন, পরিণয় মানে প্রেমের তরণী বাওয়া, পরিণয় মানে দেহে মনে এক হওয়া। जब तक तेरी आँच में बूंद बूंद मैं जल ना लूं, जब तक तेरे साथ में चांद तक मैं चल ना लूं। हाँ मेरे पास तुम रहो, जाने की बात ना करो, मेरे साथ तुम रहो, जाने की बात ना करो। ओ जब तक तेरी आँच में बूंद बूंद मैं जल ना लूं, जब तक तेरे साथ में चांद तक मैं चल ना लूं। हाँ मेरे पास तुम रहो, जाने की बात ना करो, मेरे साथ तुम रहो, जाने की बात ना करो। सजे खूबसूरत लगे, ऐसा क्या दूं तुझे, ऐसा क्या दूं तुझे। हाथों की ये लकीरें सभी पहना दूं तुझे, पहना दूं तुझे। जब तक मेरी आंखें तेरा चेहरा पी न ले, जब तक तेरी धुन में हम मर न ले, जी न ले। हाँ मेरे पास तुम रहो, जाने की बात ना करो, मेरे साथ तुम रहो, जाने की।
आज से तेरी सारी गलियां मेरी हो गई, आज से मेरा घर तेरा हो गया। आज से तेरी सारी गलियां मेरी हो गई, आज से मेरा घर तेरा हो गया। आज से मेरी सारी खुशियां तेरी हो गई, आज से तेरा गम मेरा हो गया। ओ तेरे कांधे का जो दिल है, ओ तेरे सीने में जो दिल है, ओ तेरी बिजली का जो बिल है, आज से मेरा हो गया। ओ मेरे ख्वाबों का अंबर, ओ मेरी खुशियों का समंदर, ओ मेरे पिन कोड का नंबर, आज से तेरा हो गया। तेरे माथे के कुमकुम को मैं तिलक लगा तेरी बाली की चुन को मैं दिल से लगा। मेरी छोटी सी धूल को वो तुम नदिया में बहा देना, मेरे झूले के फूलों को मैं अपनी शर्ट में बांधूंगा, बस मेरे आज से मेरी सारी रतियां तेरी हो गई, आज से तेरा दिन मेरा हो गया। ओ तेरे कांधे का जो दिल है, ओ तेरे सीने में जो दिल है, ओ तेरी बिजली का जो बिल है, आज से मेरा हो गया। ओ मेरे ख्वाबों का अंबर, ओ मेरी खुशियों का समंदर, ओ मेरे पिन कोड का नंबर, आज से तेरा हो गया। আচ্ছা ঠিক আছে ঠিক আছে।
এইখানেই তো ডাকলে ঠিক হতো, এখান থেকে তো ঘুরে যেত। কাছে ডেকে নাও, ফিরায়ো না জননী, বড় আশা করে এসেছি গো কাছে ডেকে নাও।
কেঁদে কেঁদে কোথা বেড়াবো তমস ঘন ঘোরা গহন রজনী বড় আশা করে এসেছি গো কাছে ডেকে নাও ফিরায়ো না জননী বড় আশা করে এসেছি গো কাছে ডেকে নাও। लैलवा में जिंद बेच के जे मेरा सजन मिल जाए मुसाफिर भूला धड़कने तेरी खातिर है ये वास्ते तेरे हाजिर इश्क में तेरे दिल है मुसाफिर नींदे भी ले गए मुझे यूं दे गए बेचैनियां आए जाए दिल तेरी जानिब आना जाना लगता है वाजिब दिल मुसाफिर है तेरे इश्क में ओ आए जाए दिल तेरी जानिब आना जाना लगता है वाजिब दिल मुसाफिर है तेरे इश्क में।
सांस लेने लगी है रातें, कल तलक लफ्ज भी नहीं थे, आज होने लगी है बातें। दिन धड़कने लगे हैं तुझ में, सांस लेने लगी है रातें, कल तलक लफ्ज भी नहीं थे, आज होने लगी है बातें। मेरी तो हो गई तभी तो खो गई तन्हाइयाँ, तन्हाइयाँ। आए जाए दिल तेरी जानिब, आना जाना लगता है वाजिब, दिल मुसाफिर है तेरे इश्क में। ओ आए जाए दिल तेरी जानिब, आना जाना लगता है वाजिब, दिल मुसाफिर है तेरे इश्क में। बिन तेरे ये जहां अब नहीं, तू है जहां रब है वहीं, तू है तो है मायने मेरे, वरना कोई मेरा मतलब नहीं। बिन तेरे ये जहां अब नहीं, तू है जहां रब है वहीं, तू है तो है मायने मेरे, वरना कोई मेरा मतलब नहीं। यादों में है तू ही, ख्वाबों में है तेरी परछाइयाँ, परछाइयाँ। आए जाए दिल तेरी जानिब, आना जाना लगता है वाजिब, दिल मुसाफिर है तेरे इश्क में। ओ आए जाए दिल तेरी जानिब, आना जाना लगता है वाजिब, दिल मुसाफिर है तेरे इश्क में। आए जाए दिल तेरी जानिब, आना जाना लगता है वाजिब,
चांद से के देखा है कहीं मेरे यार सा हंसी। चांद ने कहा चांदनी की कसम, नहीं नहीं नहीं। मैंने पूछा चांद से के देखा है कहीं मेरे यार सा हंसी। चांद ने कहा चांदनी की कसम, नहीं नहीं नहीं। मैंने पूछा चांद से। तेरा ढूंढा हर जगह, शबाब तेरा ढूंढा। कलियों से मिसाल तेरी पूछी, फूलों ने जवाब तेरा ढूंढा। मैंने पूछा बाग से फलक हो या ज़मीं, ऐसा फूल है कहीं। बाग ने कहा हर कली की कसम, नहीं नहीं नहीं। की रवानी जुल्फ है कि रात की कहानी। होठ है कि आईने कबल के, आँख है कि महक दूं की रानी। मैंने पूछा जाम से फलक हो या ज़मीं, ऐसी मैं भी है कहीं। जाम ने कहा मैं कशी की कसम, नहीं नहीं नहीं। मैंने पूछा चांद से कि देखा है कहीं मेरे यार सा हंसी। चांद ने कहा चांदनी की कसम, नहीं नहीं नहीं। मैंने पूछा चांद से। एक लड़की को देखा तो ऐसा लगा, एक लड़की को देखा तो ऐसा लगा, जैसे खिलता गुलाब, जैसे शायर का ख्वाब, जैसे उजली किरण, जैसे मन में हिरन, जैसे चांदनी रात, जैसे नरमी की बात, जैसे मंदिर में हो एक जलता दिया। एक लड़की को देखा तो ऐसा लगा, एक लड़की को देखा तो ऐसा लगा, जैसे सुबह का रूप, जैसे सर्दी की धूप, जैसे बीना की तान, जैसे रंगों की जान, जैसे बल खाए बेल, जैसे लहरों का खेल, जैसे खुशबू लिए आई ठंडी हवा।
तमोर जैसे, रेशम की डोर जैसे, परियों का राग जैसे, संदल की आग जैसे, 16 सिंगार जैसे, रस की फुहार जैसे, आहिस्ता आहिस्ता बढ़ता नशा। ये रातें, ये मौसम, नदी का किनारा, ये चंचल हवा, ये रातें, ये मौसम, नदी का किनारा, ये चंचल हवा। दो दिलों ने कि मिलकर कभी हम न होंगे जुदा। ये रातें, ये मौसम, नदी का किनारा, ये चंचल हवा। ये
बात है आज की चांदनी में कि हम खो गए प्यार की रागनी में। ये बाहों में बाहें, ये बहकी निगाहें, लो आने लगा जिंदगी का मजा। ये रातें, ये मौसम, नदी का किनारा, ये चंचल हवा। सितारों की महफिल ने करके इशारा, सितारों की महफिल ने करके इशारा, कहा अब तो सारा जहां है तुम्हारा। मोहब्बतें जवां हो, खुला आसमां हो, करे कोई दिल आरज़ू और क्या। ये रातें, ये मौसम, नदी का किनारा, ये चंचल हवा। कसम है तुम्हें तुम अगर मुझसे रूठे, कसम है तुम्हें तुम अगर मुझसे रूठे, रहे सांस जब तक ये बंधन न टूटे।